台灣話藝術媠閣好。國情解說兩句，我含你做參考。解說解說，解文說理。國情欲招你探討，我家己編兩句詩講千詩萬句寫台灣，世情山水人生觀。過去一題接一題學問家用漢文所寫出來的詩句，有寫世情，有寫山水，有寫人生觀。尤其山水的詩句，描寫台灣各地頭的景致。今日招你來研究，研究夏之鋒所寫《台灣雜詠》。披五蒸沙何七坤，愈寬愈破，福愈鈍。驚濤夜劈陰雷起，遠勢兵吞鹿乳文。這咧寫啥？頭一个披就是海岸。咱知影台江外海遐有沙洲，一輪一輪，人講叫做七群山。啊，有哪有人講講彼袂輸敢若海翁的跤跡坪仝款？咱知影講柯流佮南流的時陣，七群山有當時仔看會著，有當時仔會消失佇咧海面。啊，袂輸敢若佇咧外海，啊，親像用手佇咧抱，啊，親像曲潭遐，講起來是夏之鋒這款詩人對長山來到台灣毋捌看著的景致，所以伊的詩句才會寫講愈寬愈泡，福愈鈍。夏之鋒是雍正六年的巡台御史，第一，伊談台灣，予人真懊惱，因為伊教育辦得真好。第二，伊做官真清廉，所以留落真予人讚嘆欽慕的名聲。啊，伊寫這首描寫七群山的詩句，要緊，閣咧表白講，半暝深更的時陣，聽著彼个海湧，一過來提轉去，一過來閣提轉去，驚濤夜劈，陰雷起，陰一陣一陣的雷聲，毋是真正單雷公哦，是海湧聲。眼來看去，袂輸敢若這海湧欲將台南的鹿耳門吞食去仝款。所以第四句，伊才會清清楚楚寫出講：遠勢兵吞鹿耳門。一題過一題，這學問家用漢文所寫，描寫世情、描寫山水、描寫人生觀的詩句，確確實實就親像國情所表明的，千詩萬句寫台灣。